সাতকান জিনিসর সওয়াব কিয়ামত ফইয্যন্ত বলে হবরত যাইতে থাইবো। সদকায়ে জারিয়া। قال النبي صلى الله عليه وسلم: سبع يجري للعبد أجرهن في قبره بعد موته. সাতকান জিনিসর সওয়াব কবরত যাইতে থাইবো এন্তেকালর ফরেও। কির ফরে? এন্তেকালর ফরে। সাতকান জিনিসর সওয়াব হবরত কিয়ামত ফইয্যন্ত যাইতে থাইবো। 1 নম্বর, من كرى نهرا, যারা উগ্গা নদী খুদাই গইজ্যে। এই যে এডে অনরার ভুজপুর এলাকার মইধ্যে মাইনষে মাশাআল্লাহ বেশি খেত গরে, চাষ গরে। অনরা গইত্তে লাইগ্গেন বিধায় আঁরা হাইত ফারির। খেত গরন এবাদত। খেত গরন কি? এবাদত। আচ্ছা, বেগুন যুদি সে অনরা ন গইত্তেন, তো মাইনষে হত্তুন হাইতো? টিয়া, অনত্তুন টিয়া আছে, 1 কুটি টিয়া। 1 কুটি টিয়া চুলর ভুতর গলাই দিলে বাইয়ুন অইবো? নাকি হইল অইবো দে? ছাই অইবো দে। তইলে অনে ন গরিলে 1 কুটি টিয়া থাইরও হনো ফায়দা নাই। ইবা বেগুন হাইত্তে আইত্তো ন, শিম হাইত্তে আইত্তো ন, আলু হাইত্তে আইত্তো ন, কচু হাইত্তে আইত্তো ন, তারফরে শিম হাইত্তে আইত্তো ন। হ্যাঁ? এই চাষ গরন এবাদত। হতে চাষবাস গরিবাল্লাই হনকিয়া উগ্গা নদী খুদাই গরি দিয়ে। ও নদীত্তুন ফানি দিয়েরে মাইনষে চাষবাস গইজ্যে। যে নদী খুদাই গরি দিয়ে ইতে তো দুনিয়াত্তুন গেইয়্যে। এডে চাষকে চাষ, চাষকে চাষ, চাষকে চাষ, বছরকে বছর অর। তইলে যিবা দিয়েরে নদী খুদাই গরি হবরত গেইয়্যে গই, ইবার হবরত কিয়ামত ফইয্যন্ত সওয়াব যাইতে থাইবো। 2 নম্বর, أو حفر بئرا, অথবা হনকিয়া উগ্গা কুয়ো খুদাই গরি দিয়ে। অনরা যারা আরব দেশত গেইয়্যোন দেইক্কোন, আরব দেশত তেল অস্তা, ফানি মহঙ্গা। এডে ফানির বেশি অভাব। তো ফানি ফাইবাল্লাই নলকূপ বোয়াই দে, মানে কুয়ো খুদাই গরি দে। আঁরার দেশর মইধ্যে যেন টিউবওয়েল মনে গরন না। যে শেখ শাহজাহানে হইয়্যে দে 35,000 বলে মাশাআল্লাহ কি দিয়ে? টিউবওয়েল দিয়ে। উগ্গা টিউবওয়েল বোয়াই দিয়ে। এই টিউবওয়েলত্তুন যারা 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 ফানি হাইয়্যে, দইন্যা দুনিয়াত্তুন গেইয়্যে, যারা ফানি হাইয়্যে মানে ফোগে ফানি হায়, জোগে ফানি হায়, ফশু ফাকি ফানি হায়, গরু ছঅলে ফানি হায়, মানবে দানবে ফানি হায়, খেত খামারর ফোক জোগে ফানি হায়, মাছে ফানি হায়, মাছে ফানিত থাকে। যেতিন জিনিসর উপকার গরিলেন, অনে দুনিয়াত্তুন যনর ফরে বেয়াক্কিনে সওয়াব ফাইবেন। হতা বুঝতে ফাইজ্যি? أفضل الصدقة سقيا الماء। সবচাইতে উত্তম সদকা বলে মাইনষরে ফানি হাবন। সবচাইতে উত্তম সদকা কি? মাইনষরে ফানি হাবন। হতা বুঝতে ফাইজ্যি? আল্লায় অনরে তৌফিক দিয়ে, যারাত্তুন ফানির ব্যবস্থা নাই, ইতারাল্লাই ফানির ব্যবস্থা গরি দিবান। যতদিন টিউবওয়েল থাইবো, ফানির ব্যবস্থা থাইবো, অনর হবরর মইধ্যে সওয়াব যাইতে থাইবো। ওয়ানি, ওয়ানি। দুইয়ানরই ভাই। নদী খুদাই গরি দন, টিউবওয়েল বোয়াই দন, দুইয়ানরই। ওয়াজ খিয়াল ন থাইলে তো আর ওয়াজত বই ফায়দা কি? অত হুজুর এনে এডে বইস্যি নি, মনে অইয়্যে দে অডে বাড়িত। এনে এডে বইস্যি নি, মনে অইয়্যে দে হুজুর অডে বিলত। এইল্লা অইলে কেন অইবো? 3 নম্বর, أو غرس نخلة, হনকিয়া উগ্গা খেজুর গাছ রুইয়্যে। কি গাছ? আরব দেশত খেজুর বেশি আছে দে, তইলে খেজুর গাছর হতা হইয়্যে দে। তা আঁরার দেশর মাইনষে আঁরা প্রথম হানা কি হাই? ভাত। তইলে ধান গাছ, গম গাছ, ঠিক আছে? ধান খেত, গম খেত, আলু, ইন আঁরার প্রথম খাইদ্য। আর কিন্তু তক ন থাক, চইলা আছে, আলু আছে, বাস। এনে আলু ভাতর ডেকচির ভিতর দিলে ইবা নরম অইবো, এনে লবণ দি ভর্তা বানাইয়া হা যাইবো। ঠিক আছে? আল্লার রসুল বয়ান ফরমাদ্দে, যারা খেজুর গাছ রুইবা, ফল গাছ রুইবা, যেতিদিন খেজুর গাছ ইবা থাকিবো, কিয়ামত ফইয্যন্ত, অনে তো দুনিয়াত্তুন গেইয়্যোন গই, ওই খেজুর ধইজ্যে, ফোগা হাইয়্যে, জোগা হাইয়্যে, মেহমানে হাইয়্যে, উজুরে হাইয়্যে, ছাত্তরে হাইয়্যে, হেফজহানার ফোয়া হাইয়্যে, বেয়াক্কুনে হাইয়্যে, হবরর মইধ্যে কিয়ামত ফইয্যন্ত সদকা সওয়াব যাইতে থাইবো। হতা বুঝতে ফাইজ্যি? কি গাছ রুইলে? ফল গাছ রুইবেন, ফল গাছ। আম গাছ, জাম গাছ, লিচু গাছ, হাট্টল গাছ, বরই গাছ। বরই হদুন আছে দে, এন মিডা ন, সুনসুইন্যা মিডা। দেশি বরই হদুন গুরা গুরা ন আছে? বউত মানুষ আছে দে এরহম রাস্তা দি আঁডি যাইবার সময় গাছর মইধ্যে দলা মারি 10-20 ফারিয়েরে লইয়েরে ধাই যাগই। হে, ইবা হল্লে? হদে উডো, তোর গারে, তোরত্তে এনে খুঁজিলে দিতি ন উডো, বরিয়ুম বেশি মজা উডো। এতল্লা দুয়া চারগো লইয়েরে ফারিয়েরে যারগই দি। আল্লার রসুল বয়ান ফরমাদ্দে, হনেকে হনো খেত গরিলে, ما من مسلم يغرس غرسا أو يزرع زرعا فيأكل منه دابة أو بهيمة أو طير إلا كانت له به صدقة। হদে হনেকে খেত গইজ্জি, কি গইজ্জি? খেত গইজ্জি, ফসল গইজ্জি। হদে এত্তুন ফোগে হাইয়ে, জোগে হাইয়ে, মানুষে হাইয়ে, চুরাইয়ে হাইয়ে, হয় যে রুইয়্যি, এইবা সদকার সোয়াব ফাইবো। হারন ইবা রুইয়্যি বুলি বেক্কুনে হাইত্তারেদ্দে। ইবা ন রুইলে কিয়া হাইন্নে ইত্তু। এতল্লাই ফল গাছ রুয়ন ইয়ান সদকার সোয়াব। বাড়ির চতুর্পাশে পেয়ারা গাছ রুই দিবেন, বরই গাছ রুইবেন, আম গাছ রুইবেন, জাম গাছ রুইবেন, হাট্টল গাছ রুইবেন। যতদিন হাট্টল ধরিবো, অনে তো দুনিয়াত্তুন গেইয়্যোন গই, অনর নাতিয়ে হাইয়ে, ফুতিয়ে হাইয়ে, ঝিয়ে হাইয়ে, বিয়াইনে হাইয়ে, বিয়াইয়ে হাইয়ে, অনরার হবরর সোয়াব যাইতে তাইবো। বুঝছি? ওয়ানি 4 নম্বর। أو ورث مصحفا। উগ্গো গরিব মানুষ কোরআন কিনি ফরিত ন ফারের, ইতারে কোরআন কিনি দিলেন। কিনি ন ফারের কিতাব কিনি দিলেন। মাদ্রাসার উফরে ছাদ নাই, ছাদ গরি দিলেন। এক্কান হেফজহানা বাঁধি দিলেন। কিয়ামত ফইয্যন্ত যতদিন থাইবো, অনর হবরর সোয়াব যাইতে থাইবো। আল্লায় অবা বউত জাগা সম্পত্তি দিয়ে অনরারে। বিলকে বিল জাগা। মরি যাইবার আগে 2 গন্ডা জমিন মাদ্রাসার নামে দি যাইয়ুম গই, মসজিদর নামে দি যাইয়ুম গই। এই জাগা জমিন যতদিন মসজিদ মাদ্রাসায় ভোগ গরিবো, কিয়ামত ফইয্যন্ত অনর হবরর সোয়াব যাইতে থাইবো। ফোয়াছা দিতো ন বা, আইজকাল কেয়ার কেয়া ন। ফইল্যা দুই একদিন হাঁদিবো নি, ইয়ার ফরে শেষ। ভুলি যাইবোই। নম্বর 5, أو بنى مسجدا, আল্লারে খুশি গরিবাল্লাই হনেকে এক্কান মসজিদ বানাইয়্যে। কি বানাইয়্যে? মসজিদ। ঠিক আছে? কি বানাইয়্যে? এই মসজিদ বানাইয়্যে, কিয়া মসজিদর তলা দি, কিয়া সিমেন্ট দি, কিয়া লোয়া দি, কিয়া বালু দি, বেক্কুনে মিলিয়েরে এক্কান মসজিদ বানাইলেন। আল্লার রসুল বয়ান ফরমাদ্দে, আল্লায় বেক্কুনল্লা বেহেস্তত এক্কান ঘর বান্দিবো। তে বেহেস্তত ঘর বানাইতে মনে হইলে, বেহেস্তর ঘর বানাইতে মনে হইলে, এই সদকায়ে জারিয়ার হাম এগিন গরি যাইয়্যো। 6 নম্বর, أو علم ينتفع به, এলমত্তুন উপকৃত অইত ফাইল্যে। এলমত্তুন উপকৃত মানি, অনে নিজে শিখিলেন, আরেকজনরে শিখাইলেন, ইবা আরেকজনরে শিখাইয়্যে, ইবা আরেকজনরে শিখাইয়্যে, ইবা এরম গইত্তে গইত্তে ফুরা দুনিয়া বেক্কুন হুজুর বানাই ফেলাইয়্যে। তো যিবা ফথম শিখাইয়েরে দুনিয়াত্তুন গেইয়্যই, এই ইবার হবরর মইধ্যে সোয়াব যাইতে থাইবো, যাইতে থাইবো, যাইতে থাইবো। যার নাকি সন, বাবুনগর মাদ্রাসার যিবা প্রতিষ্ঠাতা মৌলানা হারুন সাব রহমতুল্লাহ আলাইহি। তে ইবা তো দুনিয়াত্তুন গেইয়্যই, এই বাবুনগর মাদ্রাসাত ফরি হাজার হাজার মানুষ আলেম ন অইয়্যে, হ্যাঁ? এই ইবার হবরর সোয়াব যাইতে থাইবো। হাজিরহাট মাদ্রাসা, দইন্যা তো দুনিয়াত্তুন গেইয়্যই। তইলে যারা দিয়্যে ইতারার হবরর মইধ্যে সোয়াব যাইতে থাইবো। হাটহাজারী মাদ্রাসা যিবা দিয়্যে, দইন্যা তো দুনিয়াত্তুন গেইয়্যই। এই হাটহাজারী মাদ্রাসাত্তুন হাজার হাজার লক্ষ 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 আলেম বাইর ন অইয়্যে, এই হবরর মইধ্যে সোয়াব যাইতে থাইবো। অথবা দুনিয়াত উগ্গা কিতাব লেখি গেইয়্যে, যেন ইমাম বুখারী, বুখারী শরীফ লেখি গেইয়্যে। আজিয়া দুনিয়ার মানুষ বেক্কুনে বুখারী শরীফ ফরিয়েরে আলেম অর। এই ইবার হবরর সোয়াব যাইতেই আছে, যাইতেই আছে। যেতদিন বুখারী শরীফ দুনিয়াত থাইবো, এতদিন ইমাম বুখারী হবরর মইধ্যে সোয়াব ফাইতে থাইবো। হতা বুঝেছো বা? নম্বর 7, أو ولد صالح يدعو له, অথবা দুনিয়ার মইধ্যে উগ্গা ফোয়া রাহি গেলা, ভালা ফোয়া, দিনদার ফোয়া। এই ফোয়া ইবা মা বাফল্লাই দোয়া গরিবো। এই মা বাফল্লাই দোয়া গরিন্যা উগ্গা ফোয়া রাহি গেলান। ফাঁচ ওয়াক্ত নমাজ ফরিবো, ফাঁচবার দোয়া গরিবো। رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. এই মা বাফল্লাই দোয়া গরিবো হবার? তই আল্লায় বলে ফোয়াছায় মা বাফল্লাই সোয়াব ফোঁছাইবো দে। এগিন যাইয়েরে এডে সোয়াবর বড় বড় ফাআর অই যাইবো। কির ফাআর অইবো? সোয়াবর ফাআর। তে আল্লাহ বলে হইবো দে, বন্দা, এইন তোর সোয়াব, ইন লই যাগই। হদে, খোদা, অনে আঁর লয় মস্কারি গইত্তে লাইগ্গন দে না? أنى لي هذه, ও আল্লাহ, এতিন সোয়াব ইন হত্তুন আইস্যে দে? আঁই এতিন ভালা হাম ন গরি, এতিকিন ভালা হাম আঁই গরি ন ফারি। এতিন সোয়াব হত্তুন আইলো? ফর আল্লাহ বলে হইবো দে, ও দুনিয়ার মইধ্যে উগ্গা ভালা ফোয়া রাখি আইস্যিলি যি। এই ভালা ফোয়া তোল্লাই গুনাহ মাফ চাইয়্যে, তোল্লাই সোয়াব রসানি গইজ্যে, এই সোয়াব ইন এগিন। হতা বুঝ আইস্যে বা? আল্লাহ তিন ফোয়ার বাফ অইয়ন আল্লাহ দিলে, চাইর ফোয়ার বাফ অইয়ন। আল্লাহ চারগো ফাঁচ্চো মরদ ফোয়া দিয়ে, দুয়া চারগো ফোয়ারে আলেম বানন না, হাফেজ বানন না, দিনদার বানন না, নেককার বানন না। আলেম বউত আছে, নেককার আলেম অইবার লাই, দিনদার আলেম অইবার লাই আল্লাহর হাছে দোয়া গরিবেন। ও আল্লাহ, আঁর ফোয়াবোরে এই জগতর সেরা আলেম বানাইবেন, সেরা মুফতি বানাইবেন, সেরা মুহাদ্দিস বানাইবেন। ফোয়াছার লাই দোয়া গরন ইন মা নবী অলর সুন্নত। ফোয়াছার লাই দোয়া গরন হার সুন্নত? ইয়া ফোয়ার লাই শুধু বদদোয়া গরে দে মা বাফে। অইতো ন, অইতো ন, অইতো ন। ইতে অইতো ন। তুই মা বাফে যে ফোয়ারে হইবো অইতো ন, আল্লাহ হইবো দে তোর মা বাফে হদ্দে তুই বলে অতি ন। যা, আঁইও হইদ্দি তুই অতি ন। মা বাফত্তু হন ফরিবো দে ইনশাআল্লাহ, আল্লাহর রহমতে, আল্লাহর মেহেরবানিতে আঁর ফোয়া ভালা, আঁর ফোয়া ভালা অই যাইবো। ইনশাআল্লাহ আল্লাহ আঁর ফোয়ারে ভালা গরি দিবো। ফোয়ারে হাইলে তোলা দিবেন যে। কি দিবেন যে? তোলা। মাঝে মধ্যে নফল নামাজ ফরি, তাহাজ্জুদ ফরি, ফোয়ার লাই দোয়া গরিবেন। আঁরার দেশর মধ্যে লাডি সালাম দিয়রে ফাইবেন না? ফোয়াছা হারাফ দে ভালা অইবার লাই নামাজ ফরি দোয়া গইজ্যে দে এইল্লে মানুষ ফাইবেন না? ফোয়াছা বিদেশ যাইবার আগে হুজুর তানারে ঘরত ডাহি আইন্যে, আনিয়েরে হয়, "হুজুর, ইন্দি শুরু শুরু বইয়ন, উগ্গা খতম ফরাই দন।" কিয়া? আঁর ফোয়া বিদেশত দোয়ান দিয়ে দে, যেন ফগডে ফগডে টিয়া ফুরি যাগই, এইল্লে দোয়া গরি দন অনরা। টিয়া হামাইত ফারিবার লাই দোয়া চায়, বিদেশ যাইত ফারিবার লাই দোয়া চায়, ব্যবসা বাণিজ্য উন্নতি অইবার লাই দোয়া চায়। আইজ ফইয্যন্ত হনদিন হুজুর তানারে ঘরত আনিয়েরে হনদিন দোয়া কে আঁরা গইজ্যি নে, চাই নে, হুজুর, আঁর ফোয়া উগ্গা বেশি বজ্জাতি গরের, ফন্না টন্না হম ফরের, নমাজ দোয়া দুর্বল, এক্কানা হুজুর আঁর ফোয়াউয়া ভালা অইবার লাই উগ্গা খতম ফরাই দি। হনিকে ফরাইয়ন না? ফরাইয়ে দেইক্তন না হনিকে? তাইলে ফোয়াছা ভালা হত্তুন অইবো বা? এডে কি আব্দুল কাদের জিলানি অইবো, বেক্কিন জিলাপি অই যাইবো না? ফোয়াছা ভালা অইবার লাই মা বাফে দোয়া গরন ইয়ান সুন্নত। ইব্রাহিম আলাইহিস সালামরে আল্লাহরে হদ্দে, "رب هب لي من الصالحين।" আল্লাহ রে, তোত্তুন আঁরে উগ্গা ভালা ফোয়া দে। তোত্তুন আঁরে উগ্গা কি ফোয়া দে? ভালা ফোয়া দে। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। আল্লাহ, এন ফোয়া দিবি দি, এন বউ দিবি দি, যারার চাইলে চোখ জুড়ায়। অনর ফোয়া উগ্গা আছে দে, মাশাআল্লাহ, বউত ভালা হাফেজ। আবার নমাজি হালামি, ফুং ফাঙর নাই। এ ফরিন্না ফোয়াল তো বেশি ফুং ফাঙত। ফন্না টন্না হম ফরে, ইল্লা মাশাআল্লাহ, ফরদুন ফরে দেরি। ন ফরদুন হাইলে ডাগ্গা ডাগ্গা মোবাইল লই ঘুরিবো দে, রাস্তায় রাস্তায় ঘুরিবো, ফন্না টন্না ন ফরিবো, আর কবিতা গাইবো দুদু। শেয়ার গাইবো, কবিতা গাইবো, কিতাবর ফুম মাথা নাই। কিতাব এডে ফরি রই, কিতাব এডে ব্যাগর ভুতরে, অথবা এডে মোচার উঅরে, কিতাবত কি আছে হইতে তো। এডে মোবাইলত কি আছে বেক্কিন মুখস্থ। মোবাইল ফাংশন ইন যে কি কঠিন, ইন বেশি বুঝে, ইন বেশি ফারে। কিতাব একদম সহজ, ইন ন ফারে। এই দিনদার ফোয়া, নেককার ফোয়া বানাইত ফাইল্লে অনর জীবন সার্থক। অনে বাফ অইয়ন দে ইয়ান সার্থক। অনে ফইসা হরি হরচ গইজ্যন দে ফোয়ার লাই, ইন সদকায়ে জারিয়ে। ইন কি? সদকায়ে জারিয়ে। হদুন হয় হুজুর, বউত চেষ্টা গইজ্যি হুজুর, ন ফারে দি। এবে চেষ্টা বেশি গরন ফইত্তো ন, হয়েক্কান হাম গইল্লে অই যাইবোই। অনর ফোয়াডে মাদ্রাসাত ন ফরে? ফরে না? চাইরগান হাম গইজ্যন অই যাইবোই। 1 নম্বর দোয়া গরিবেন। 2 নম্বর, অনর ফোয়া যে মাদ্রাসাত ফরে, মাদ্রাসা ইয়ানর প্রতি হিতাকাঙ্ক্ষী অইবেন। অবুক আঁর ফোয়া এডে ফরদ্দে, আঁর ফোয়া মাদ্রাসা ইয়ানত ফরদ্দে। সব সময় মাদ্রাসা ইয়ান কিভাবে তরক্কি লাভ গরিত ফারে, এই চেষ্টা ন গইজ্যন। অনর ফোয়া যে মাদ্রাসাত ফরের, মাদ্রাসা ইয়ানর তরক্কি যদি অনে চাইয়ন দই, আসলে অনে ভালা মানুষ। অনে নিমক হারামি ন। হদুন আছে নিজর ফোয়াডে ফরায়, আবার চাদ্দে মাদ্রাসা ইয়ান ড্যাম হাই যাগগই। ইলে শতান হদুন আছে তো। কেমন নিমক হারামি উডে, তোর ফোয়াডে ফরর আবার তুই হদ্দে মাদ্রাসা ইয়ান শেষ অই যাগগই। ইতে নিমক হারামি ন? ইতার ফোয়া হনো দিন ভালা মানুষ অইতো ন। ইতে নিজেই তো হারাফ, ইতার ফোয়া হত্তুন ভালা অইবো? হতা বুঝাইছি? অনর ফোয়া যে মাদ্রাসাত ফরের, মাদ্রাসা ইয়ানল্লা দোয়া গরিবেন। মাদ্রাসা ইয়ান তরক্কি লাভ গরিত্তারে দে এই মেহনত ইয়ান অনে গরিবেন। এই রকম সভা টভা আইলে চান্দা কালেকশন গরি, নিজত্তুন ফারন বা 10 জনত্তুন ফারন। হুজুর, আঁই তৌফিক, আঁই এদ্দুর আনি দিলাম হুজুর। আল্লার হাছে দোয়া গরি, আল্লাহ যেন ইন কবুল গরক। তো দেইবেন দে অনর ফোয়া ইবো, ইনশাআল্লাহ, সে এইরকম অইবো। 3 নম্বর, ফোয়াছারে ফন্নাত দি, আজিন্নে বেন্নে ডাইক্তে আইয়ে। হদ্দে ডাইক্তে, এক্কা তো হালার বাড়িত যাইতি। ইতে হালার বাড়িত 2 দিন ফুয়াই ফেলাই। 2 দিন হদ্দে ডাইক্তে, তো ফুরুর বাড়িত যাইতি। ও ডাইক্তে ইন্দি ধান হাডন ফরদ্দে, ও ডাইক্তে ইন্দি আলু তুলন ফরদ্দে, ও ডাইক্তে ইন্দি কচু তুলন ফরদ্দে, ও ডাইক্তে ইন্দি সই তুলন ফরদ্দে, ও ডাইক্তে ইন্দি এক্কানা বিরাট যন ফরদ্দে। হ্যাঁ? সব সময় ফোয়া ইবারে হামত লাগাই রাহে। উন্দি ফাঁকে ফুঁকে ফাইলে মাদ্রাসাত বলে, আর নইলে সব সময় হাম বলে। তে ফোয়া ইবা ফন্না কেনে ফরিবো? একদিন যদি কেউ ক্লাস ন গরে, আঁরার কিতাবত লেহা আছে, তালেবে এলমর সংবিধানত লেহা আছে। একদিন যদি হনে কেউ লেহাফরা ন গরে, ক্লাসত অনুপস্থিত থাকে, এক সপ্তার সবকর বরকত ফাইতো ন ফোয়া ইবে। আর এক সপ্তা যদি ক্লাসত ন থাকে, ইতে এক মাসর সবক বুইজ্জো ন। এক মাসর সবক ন বুঝিলে ইতে ফুরা বছরর সবক বুইজ্জো ন। আর ফুরা বছর সবক ন বুঝিলে বছর ইবা এনে ঠ ব ঠ ব গরি হাডাইয়েরে যাইবো দি। তো ফোয়া ইবা ভালা ন অইবো, ফরে দেইবেন দে ফোয়া ইবা শুধু মোবাইল লই বিডিরিং, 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 বিডিরিং গরে। তো মা বাফে হইবো দে, অবুকে এদ্দুন ফইসা হরচ গইল্লাম ইতার ফিছে, ইতে হালি শুধু মোবাইল লই বিডির বিডির গরে দে না। হতা বুঝাইছি? তো ফোয়া ইবারে অনে ফন্না ন ফরন, ইতারে শুধু হালার বাড়িত, ফুরুর বাড়িত, চাচার বাড়িত, জেডার বাড়িত, বেইর বাড়িত, অডে বিলত খালত দুরাইয়ন যায় না। 4 নম্বর, অনর ফোয়া যে হুজুরর হাছে ফরের, হুজুর ইবারে দেইলে শ্রদ্ধা গরিবেন, সম্মান গরিবেন, সালাম দিবেন, চা হাবাইবেন, নাস্তা ফানি হাবাইবেন। হুজুর, অনর ফোয়াবুরে হুজুর বউত হষ্ট গরি ফরাইতে লাইগ্গুন। আঁই গরিব মানুষ হুজুর, অনরার হনো খেদমত গরি ন ফারির। আঁই ফোয়ার বাফ দে এনে, আঁই তো ফোয়ারে কিছু শিক্ষা দি ন ফারি, শিক্ষা তো বেক্কিন অনরা দিয়ন। আল্লাহ হুজুর অনরার হায়াত দারাজ গরক। আইয়ন হুজুর, উগ্গা রং চা হাবাই। হ্যাঁ? এই হুজুর ইবারে যেত্তন সম্মান গরিবেন, শ্রদ্ধা গরিবেন। অনর ফোয়া ফরদ্দে, অনর ফোয়া যে হুজুরর হাছে ফরের, হুজুর যেত্তে দেইবেন, শ্রদ্ধা গরিবেন, সম্মান গরিবেন, আল্লায়ও অনরে ভালা ফোয়া দান গরিবো। এই আতিক্কে যদি হুজুরে যদি ভুলে বাড়ি উগ্গা দিয়ে দে ন, তো ফোয়া ইবা হাঁদিয়েরে বাফরে হইয়ে দেরি। অ মা, বড় ভাই, কুইল্লা ভাই, চাচতো ভাই, জেঠতো ভাই, মা বাফ বেক্কুন হোঁরর মইধ্যে গামছা বান্ধি আইয়্যে দে হুজুর মারিবেল্লাই। হদ্দে হুজুর, নবাব সিরাজউদ্দৌলার নাতিরে মাইজ্জস দে তুই, তুই এই এলাকাত থাইত্তি ন হুজুর। এই ফোয়ার হুজুর মারিয়েরে, ফোয়ার হুজুরর নামে বন্নাই গরিয়েরে, ফোয়ার হুজুরল্লা তর্কাতর্কি গইল্লে লেখি রাহো, লেখি রাহো। আজি হ তারিখ? ফেব্রুয়ারির 1 তারিখ, 2 মাস, 25 ইংরেজি। আল্লার কসম, ফোয়ার হুজুর মারিয়েরে ফোয়া আলেম অইয়্যে, দুনিয়া শুরু অইতে ফইয্যন্ত হনো নজির নাই। হনো বই ফুস্তকত লেহা নাই। আঁই হুজুরর মাইজ্জি দে এতল্লা বড় আলেম অই। আঁর বাফ হুজুরর ছোয়ার মাইজ্জি দে, এই বরকতে আল্লাহ আঁরে বড় আলেম বানাই দিয়ে। ইল্লে দেহে, ইতে ফইত্তো ন দে ফন্না। ইতে একদিন না একদিন একবারে দওরা হাদিসর বছর অইলে ইতে ফিছ অই যাইবো, ইতে ন ফরিবো। যে ফোয়ায়, যে ফোয়ার বাফে গার্জিয়ানে হুজুর মারিবাল্লাই চায়। ইমাম গজালি হদ্দে, ইমাম গজালি বউত হাবিল মানুষ এগুন, ইসলামর বড় দার্শনিক মানুষ। আঁর মা বাফে আঁরে আসমানত্তুন জমিনত আইন্যে দে, আর আঁর হুজুরে আঁরে জমিনত্তুন আসমানত তুলি দিয়ে। আঁরে হাফেজ বানাইয়ে দে হনে? হনে? হুজুরে। মুহাদ্দিস বানাইয়ে দে হনে? হুজুরে। মুফতি বানাইয়ে দে হনে? হুজুরে। মোবাল্লেগ বানাইয়ে হনে? হুজুরে। এই যে হুজুরর হাছে ফইজ্জন, হুজুর ইবারে শ্রদ্ধা গরন ফরিবো, ইবারে সম্মান গরন ফরিবো। এই চন, আঁরার দরসে নেজামিত উগ্গা কিতাব আছে, কিতাব ইবার নাম অইয়্যে দে কলইউবি। কিতাব ইবার নাম কি? এডে এক্কান ঘটনা আছে। শামসুল আইম্মা সরখসি নাম শুইন্নন না? বউত বড় উগ্গা মুফতি ইবা। না, শামসুল আইম্মা হালওয়াই। ইবা যেত্তে বড় আলেম অইয়্যে, মাইনষে ফসন্দ ন লর না, হুজুর, ফোয়ালে ফসন্দ লর দে। অনে এত্তর আলেম কেনে অইলেন যে? হদ্দে ওয়া, আঁই এত্তর আলেম অইয়্যি দে আঁর বাফে বাজারর মইধ্যে হালুয়া বেইচতো। কি বেইচতো? হালুয়া বেইচতো। তার বাফে বাজারত হালুয়া বেচা শেষ অইলে ডেকচির তলার মইধ্যে হালুয়া এক্কানা থাই গেলে, হালুয়া ইন লইয়েরে বিকেল বেলা আঁর হুজুরর হাছে যাইতো, "হুজুর, অনরা আঁর ফোয়াবরে হষ্ট গরি ফরাইতে লাইগ্গুন হুজুর, কিছু হাবাইত টাবাইত ন ফারি হনো সময়। এক্কানা হালুয়া হন না হুজুর।" হদে আঁর বাফে আঁর হুজুর তানারে সম্মান গইত্তো দে, এই সম্মানর বরকতে আল্লাহ আজি আঁরে এত্তর আলেম বানাই দিয়ে যে। হতা বুঝছি না বা? আলেম ওলামা অলরে কদর গরিবেন, আলেম ওলামা অলরে ইজ্জত দিবেন। অনে ভালা মাইনষরে ইজ্জত দিলে আল্লাহ অনত্তুন ভালা ভালা জিনিস বাইর গরি দিবো। বুঝাইছি? অনে ভালা মানুষ দেইখতে আল্লাহ অনল্লা ভালা মানুষ জুটাই দিবো। অনে দিনদার মানুষরে মহব্বত গইল্লে আল্লাহ ভালা, আর হদুন ভালা মানুষ আল্লাহ অনল্লা তৈয়ার গরি দিবো। আর অনে যদি ভালা মানুষ দেইন ন রন, হুজুর দেইন ন রন, মাদ্রাসার ছাত্র দেইন ন রন, মাদ্রাসা দেইন ন রন, দিনদার মানুষ দেইলে অনর তোয়ারা মোবারকরে কুড়াই ফেলন, তইলে অনত্তুন আঁত্তুন ভালা ফোয়া অইতো ন, দিনদার মানুষ অইতো ন। হতা বুঝিস বা? এতাল্লাই এই মাদ্রাসা ইগিনরে সেবা গরিবেন, কদর গরিবেন, মূল্যায়ন গরিবেন। যারা যেভাবে খেদমত গরের, ইতারার খেদমত ইনরে শুকরিয়া আদায় গরিবেন। তইলে দেইবেন ইনশাআল্লাহ। হ্যাঁ? উগ্গো ফোয়া অইলে তো আলেম অর এত্তুন। উগ্গো অইলে তো অর। এই উগ্গো দুগ্গো ইবের উসিলায়, উগ্গো ইবের উসিলায় ফারে অনে আঁরা বেক্কুন ফার অই যাইত গি ফাইজ্জুম। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরা বেক্কুনরে কোরআন হাদিস মতো যা হতা হইলাম, প্রথম আঁরে, দ্বিতীয়ত অনরা বেক্কুনরে আমল গরিবাল্লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا. عن معاذ بن جبل رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: اتق الله حيثما كنت، وأتبع السيئة الحسنة تمحها، وخالق الناس بخلق حسن. صدق الله العظيم وصدق رسوله النبي الكريم. সম্মানিত হাজিরিন, আল্লাহ পাকর দরবারে লাখো কোটি শুকরিয়া আদায় গরি যে আল্লাহ রব্বুল আলমিন অনরে, আঁরে, আঁরারে, অনরারে, হাতে গনা হউগ্গো মানুষরে অত্র মাদ্রাসার বার্ষিক মাহফিলত আইয়েরে কোরআন এবং হাদিসর হতা হইবেল্লাই, ফুনিবেল্লাই তৌফিক দিয়ি। এতাল্লাই অন্তরত্তুন আল্লাহর হাছে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনরা বইস্যন দিন সুন্দর ন অয়। আর এক্কানা বেয়াক্কুন এক জাগাত আইয়ন, কিয়া অস্ট্রেলিয়া, কিয়া চীন, কিয়া জাপান। এই দূরে দূরে বইলে ইন বিশ্রী দেহা যায়। হাছে হাছে আইয়ন। ও ভাই, অনরা ইন্দি আইয়ন, ইন্দি আইয়ন। মাশাআল্লাহ। তে এহন এনা সুন্দর লাগের। আইয়ন, আরেক্কানা হাছে। ও ভাই, ইন্দি কি বাতাস আইদ্দে না ইন্দিত্তুন? তেরা তো ন লড়দ্দে, তেরা লইত্তো ন, তগ্গুই। কোরআন এবং হাদিসর হতা এগিন বহু নিয়ম কানুন আছে, হইবেল্লাই, ফুনিবেল্লাই। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবা অলরে বয়ান গইত্তো। বয়ান গরিবার সময় বলে তারা এন ভাবে লাগি লাগি বইস্তো দে, উগ্গো ফুইস ফেলাইলে ফুইস ইবা মেডিত ন ফইত্তো। ফুইস মেডিত ন ফইত্তো। আঁরা তো ইনে এনে এনে হন আছে হইর, অনে এনে শুনতে লাইগ্গন, শুনন, এই ধরনর ওয়াজ দোয়ারি। বাস্তব দ্বীনি মহাব্বতে, কোরআন হাদিসর মহাব্বতে, নিজত্তুন সংশোধন অইবার নিয়তে আঁরা ওয়াজ দোয়া হম ফুনি। এতর এক্কান মাহফিল, ডেকসি গনিলাম দে 21 ডেক। হ ডেক? মাশাআল্লাহ। অনরা দিয়ন, ঠিক আছে, অনরা হাইবেন। দিলে হানা, দিলে হাবাইলে মিল মহব্বত বাড়ে। এনে হদুন আছে দে আবার ফুয়ানা মহব্বত, কিছু ন হাবায়। হ্যাঁ, তোঁয়াল্লা দোয়া গরির, এন টেন ফলানা দশানা, কিন্তু কিছু ন দে। ইন ন। ঘরত মেহমান আইস্যে, ভালা গরি হানা ফিনা দিবেন, মায়া দয়া বাড়ি যাইবো। অবু কিতার ঘরত গেলাম দে দেশি কুরার মাথা, রুইত মাছর হল্লা, হাতাল মাছর লেজ, দেশি কুরার ডিম, আরো হত আইটেমর আঁরারে হানা ফিনা হাবাইয়ে, মাশাআল্লাহ। মাইনষে এরহম হানা ফিনা হাবাইলে ফরস্ফর মায়া মহব্বত বাড়ি যায়গই। তিন্নান জিনিস গইল্লে মায়া দয়া বাড়ে, সালাম দিলে। কি দিলে? সালাম দিলে। সুন্দর গরি হতা হইলে। এবং একজন আরজনরে হানা হাবাইলে। একজন আরজনরে কি হাবাইলে? হানা। হানা অনরা তুইল্লন, অনরা হাইয়ন, অনরা হাবাইয়ন। তে এদুন মানুষ, উগ্গা উগ্গা মানুষ যদি ওয়াজত বইস্তো, তইলে এডে ফ্যান্ডল ইয়ানর জাগা ন অইতো। তে ইন দ্বীনি মাদ্রাসা, কওমি মাদ্রাসা, ইন কওমে মাদ্রাসাত ফুইসা দে, কওমর ফোয়ালরে ফন্না ফরায়, কওমর টিয়া দিয়েরে হুজুর তানার বেতন দে, কওমে বিল্ডিং গরি দে, কওমে 10 টিয়া, 50 টিয়া, 100 টিয়া, 200 টিয়া দে দে, এই অনরার ফুইসা হরি ইন দিয়েরে ঘর, বিল্ডিং, ফরিন্না ফোয়াল থাইবাল্লাই, ফরিবাল্লাই। তো কওমি মাদ্রাসাত কওমে টিয়া ফুইসা দে, আবার মাদ্রাসার ফতি এক্কানা হাতির বাড়িবাল্লাই হানা ফিনা মাদ্রাসায় হাবায়। বিভিন্ন মাদ্রাসার বার্ষিক মাহফিলত দেহিছি, এডে মোটরসাইকেল লই আইবো, এনে হানার ঘরর ভুতর ঢুকি যাইবোই। লাগের দে কেন এডে মেজানা দ দি। এডে ওয়াজর পোস্টার গরে দে, এডে নিচেদি লেহি দিয়ে দে, উক্ত মাহফিলে দলে দলে যোগদান করে উভয় জাহানের কামিয়াবি হাসিল করুন। এইল্লা লেইক্কে দে ন? নাকি এইল্লা হইয়ে, উক্ত মাহফিলে দলে দলে হানা হাইবাল্লাই আসুন, মেজ্জান হাওয়ার জন্য আসুন, এইল্লা হয় না? তারফরও অনরা দিয়ন, অনরা হাইয়ন, অনরা হাবাইবেন ভালা। তে এক্কানা ওয়াজত বইলে বক্তা অলত্তুনও গম লাইবো। আর এগ্গুয়া বইস্যে দে, ইবা ডেনে চাইবো দে হইবো, কেডা, আঁর ডেনো মানুষ নাই, আঁর বামো মানুষ নাই, আঁর সামনেও মানুষ নাই, আঁই কিল্লাই বইস্তাম, আঁই সই যাইগই। হতা বুঝাইস্যি? এতল্লা বা কোরআন হাদিসর হতা এগিন এক্কানা মনোযোগ দিয়েরে শুনিবেন। ইনরে কদর গরিবেন, মূল্যায়ন গরিবেন। এক সময় করোনা আইস্যে দে মুসই সব বন্ধ আছিল দে ন? যে করোনা বলে বাজারত গেলে ন ফায়, মার্কেটত গেলে ন ফায়, লঞ্চত গেলে ন ফায়, গাড়িত বইলে ন ফায়, মসজিদত বইলে বলে করোনা ফায়, সুতরাং মসজিদ বন্ধ। এই ধরনর আজগবি আজগবি ফতোয়া হদিন দিয়েরে মাইনষরে মসজিদর ভিতরে যাইতো ন দিত ন। অইত ফারে আল্লাহ ইয়াত্তুন আর এক্কান বড় সান্ডাইল লইবো, আরাম দি হইবো দে, না, ওয়াজত বইলে করোনা ফাইবো, ওয়াজ গইত্তে দিত ন। হ্যাঁ? তো ইন যদি সে আঁরা নাশুকুরি গরি, নিয়ামতর শুকুরিয়া আদায় ন গরি, পৃথিবীর বুগত এইভাবে উন্মুক্তভাবে মাইক দিয়েরে ওয়াজ দোয়া গরি গরে পৃথিবীত আর হনো জাগাত নাই, শুধু বাংলাদেশত গইত্তে দে। ইন্ডিয়া, ভারত, পাকিস্তানও এরকম নাই, এভেলেবেল নাই। আরব দেশ তো অনরা গিয়ন, এডে তো নাই, এডে ইতারা যেইল্লে হয় এইল্লে। ইতারা যদি হয় এহন রাইতর 12টা, রাইতর 12। এডে হনকিয়ে দিনর 12 হইতে ইতে ন, ফিডা হাইবেন। হতা বুঝাইস্যি? আলহামদুলিল্লাহ, আল্লাহ তাআলা আঁরারে স্বাধীনতা দান গইজ্জে। আঁরা উন্মুক্তভাবে এই দেশর আলেম ওলামার বরকতে, মসজিদ মাদ্রাসার বরকতে, দ্বীনি দাওয়াত তবলিগর বরকতে, বেয়াক্কুন এক্কান ইসলামী স্বাধীন মন, স্বাধীন চেতনা নিয়েরে আঁরা বসবাস গরিত ফারি। এগিন যদি আঁরা মূল্যায়ন ন গরি, আল্লাহ আঁরাত্তুন এগিন হারি লই যাইবো গই। যাই হোক, আঁই অনরার সামনে কোরআন মজিদর উগ্গা আয়াত ফইজ্জি, আল্লাহর রসুলর উগ্গা হাদিস শরীফ ফইজ্জি। ইন দ্বীনি মাদ্রাসা বা, দ্বীন শিখন, দ্বীনি এলম শিখন ফত্যেক মুসলমান নর নারীর উপর ফরজ। দ্বীন শিখন ফত্যেক মুসলমান নর নারীর উপর কি? ফরজ। অনত্তুন উগ্গা ফোয়া অইয়ে, অনর ফোয়া অইলে অনে বাফ হিসাবে, মা হিসাবে অনর হতিন দায়িত্ব আছে। ফথম দায়িত্ব অইয়ে দে ফোয়াছা দুনিয়াত আই গেলে গই আগে আজান দি ফেলাইবেন। ডেন হানত আজান দিবেন, বাম হানত একামত দিবেন। বউত গুরা ফোয়া দুনিয়াত আইয়নর ফরে আজান দিতে মা বাফে দেরি গরি ফেলায়। গুরা ফোয়া মার ফেডত্তুন আইয়েরে হাঁদে দে খেয়াল গরন না? কিল্লা হাঁদে হইত ফারন না? হ্যাঁ? ভাল লাগে দে? অশান্তি লাগে দে? কিল্লা হাঁদে দে? হাঁদে দে, শতানে বলে কুত দে দে। হনে কুত দে দে? শতানে। তো শয়তানর কুত ইতে সইন ন ফারি হাঁদে। قال النبي عليه السلام: صياح المولود حين يقع نزغة من الشيطان. ওই আদম সন্তানর চিল্লাচিল্লি যেত্তে দুনিয়াত আইয়ে, ইবা শয়তানর গুতা দনর হারনে, সুরসুরি দনর হারনে গুরা ফোয়া ইবা হাঁদে। এহন যত দ্রুত আজান দি ফেলাইবেন, আজান দিলে আর শতান তাইন ন ফারে। শয়তানে আজানরে বেশি ডরায়। হারে ডরায় দে? হাদিস শরীফত আছে, মুয়াজ্জিনে যেত্তে বলে আজান দে, শয়তানে বলে বায়ু ছাড়ি ছাড়ি ধাঁ দে। কি ছাড়ি ধায়? বায়ু ছাড়ি। জোরসে বায়ু ছাড়িয়েরে ফালায় এত্তুন। শয়তান সইন ন ফারে। আজান দে দে তে কুত্তয় গো গরে দেইক্কন না? অনরা কি গরে না? হারন কুত্তয় দে এক শতান। ধার দে হন, আরেক শতান। ওই শয়তানরে শয়তানে দেখিয়েরে চিল্লার দে। হ যর গই কে, তুই আছো না, হড়ে যর? ইল্লা হর দে। হতা বুঝাইছি? এতাল্লাই ফোয়ার হানর মধ্যে দ্রুত আজান দি ফেলাইবেন। দিবেন তো ইনশাল্লাহ? আজকাল ফোয়াছা তো বেক্কুন ক্লিনিকত, মেডিকেলত। এডে ঘরর দুয়ারে ফোয়াছা অইলে বলে, ওই মা মরি যাইবোই না, ফোয়া মরি যাইবোই। মাইনষর দিল মন, ফরান টরান মাইনষর নরম অই গিয়ে এহন। হতা না, বউ মরি যাইবো এতে কি? অথবা নইলে ফোয়া মরি যাইবো, হতা ওটা ক্লিনিকে লই যাগই। হডে লই যাগই? ক্লিনিক। তো ক্লিনিকে, এডে ক্লিনিক যিন দিয়ে, ইন কি এডে ইতারা অনর হিতাকাঙ্ক্ষী নাকি? ইতারার উদ্দেশ্য ব্যবসা। ইতারার উদ্দেশ্য কি? ব্যবসা। তো এইল্লা আছে কিছু ভালা মানুষ, বেক্কুন তো আর হারাফ ন। হদুন আছে দে, উল্টো ফুল্টো ইঞ্জেকশন টিঞ্জেকশন মারিয়েরে, হতা না সিজার গরন ফরিবো। তো সিজার গরিলে ইতে 5000 টিয়া বিল ফাইবো। এনে নরমাল ডেলিভারি অইলে কি 5000 টিয়া বিল ফাইবো না? তাই আর এনে ইতে অনত্তুন 5000 টিয়া হোয়াই ফেলাই তিল্লে, ইতে এনে নরমাল ডেলিভারি কিল্লা গরাইতো? তো বউত সময় এডে মেডিকেলত ফোয়াছা অয় দে, এডে আজান দিবার হনো কি নাই, সুযোগ নাই। এরকম আছে নাই? বউত সময় একদিন যাগই, বউত সময় 12 ঘন্টা যাগই, ফোয়াছার আজান ন দে। শয়তান এন্দি কুতো দের, ইতা হাঁদের। এই হাঁইনতে হাঁইনতে ফোয়ালত্তুন এক্কান বেয়ারাম অই যাগই। এই ইয়ানরে হঅ দে উম্মুস সিবিয়ান। ইন এডে দুনিয়াত আর হনো ওষুধ টারু হাবাইলে ভালা ন অইবো। এতল্লাই যত দ্রুত ফারন কি দিবেন? আজান। 2 নম্বর, ফোয়াছা যেত্তে অই যাইবো, অনরার এলাকাত যিবা বড় মানুষ, দিনি হিসাবে, দিনদার, নেককার, পরহেজগার, আল্লার অলি, ইবারে ডাকিয়েরে অনরা ঘরত নিবেন। ইবারে উগ্গা হাজর দিবেন। হাজর ইবা হুজুরে চাবাইবো। চাবাইয়েরে ইবা যেত্তে নাকি ফাইন্না ফাইন্না অই যাইবো, মুখত্তু লইয়েরে এক্কানা বাইচ্চার তালুর মইধ্যে লাগাই দিবো। ইবারে হঅ দে তাহানিক। ইবারে কি হয়? তাহানিক গরন সুন্নত। এই নাই। নিয়ে দাবল বিড়ি হাতত গরি ডাকিয়েরে লই গিয়ে। ফোঁত ফোঁত টানি, ইতার মুখ টুক সহ জ্বালাই ফেলাই, ইতার বাইচ্চার মুখত আজান দিয়ে, চুমা দিয়ে, ইতার বুক্কান সহ বাস গরি ফেলাই। হতা বুঝিছো বা? তাহানিক গরাইবেন। তাহানিক গরন কি? সুন্নত। 3 নম্বর, অনরার বাইচ্চা যেত্তে বয়স 7 দিন অইয়ে, ফোয়াল্লাই আকিকা গরিবেন। মরত ফোয়া অইলে দুয়া ছঅল, মরত ফোয়া অইলে হউয়া, মাইয়াফোয়া অইলে উগ্গুয়া ছঅল। তৌফিক থাকিলে এরি, ন থাকিলে সমস্যা নাই। তৌফিক থাকিলে মরত ফোয়া দিয়েরে উগ্গুয়া, মাইয়াফোয়া দিয়েরে উগ্গুয়া। ছাগল দি আকিকা গরিবেন, গোস্ত নিজে হাইবেন, ফরিবাররে হাবাইবেন, আত্মীয় স্বজন বেক্কুনরে দিবেন। এই আকিকার বরকতে আল্লায় অনর ফোয়া ইবারে সমস্ত আফত বিফতত্তুন বাঁচাইবো। আফদ বিফদত্তুন কি গরিবো? বাঁচাইবো। হতা বুঝ আইস্যে? ইয়া ফোয়ালরে আকিকা ন গরে, শুধু মেডিকেলর টিয়া বেক্কুন ডাক্তররে দে দে। হদে হুজুর, ফোয়াইবা ইয়ো ফইয্যন্ত ইতার এক ফল্লাত রাহিলে, টিয়ার আরেক ফল্লাত রাহিলে, টিয়ার ফল্লা ভারি অইবো। তে এদুন টিয়া হরচ গরিত ফারর, এক্কান আকিকা গরিত ন ফারর? এক্কান আকিকা দঅ। আকিকা দিলে আল্লাহ পাকে ফোয়াছারে আফদ বিফদত্তুন বাঁচায়। 4 নম্বর, মাথার চুল্লিন আঁচাই দিবেন 7 দিনর দিন। আঁচাইয়েরে এক ফল্লাত দিবেন, আর এক ফল্লাত স্বর্ণ চান্দি দিবেন। চুল ফরিমাণ স্বর্ণ চান্দি সদকা গরিবেন। অথবা ইন ন থাকিলে অনত্তুন যেদ্দুর মনে হয় এদ্দুর সদকা গরিবেন। নম্বর 5, সুন্দর চাইয়েরে এক্কান নাম রাখিবেন। সুন্দর চাইয়েরে এক্কান কি রাখিবেন? নাম। সুন্দর নাম কোরআন হাদিসত আছে দে ইন বেশি সুন্দর। ইয়াত্তুন সুন্দর আর নাই। আঁরা সুন্দর ন চিনি দে, অইন্য জিনিস সুন্দর হই দি। ইয়া ফোয়াছার নাম রাহে দে, ওই রাস্তাঘাটে তোয়াই তোয়াই ফাইয়ে দে গিন। ফলাশ, আকাশ, বাতাস, ফোয়ার নাম সাগর। আচ্ছা, ফোয়ার নাম যদি সাগর রাইক্কন দে বা, এই সাগর ইবা এডে ঘরত রাখিত ফারিবেন? নামল্লা হামল্লা হতিন মিল থাকে। নামল্লা হামল্লা কি থাকে? মিল থাকে। হুজুর তানার হাছে যাই, সুন্দর সুন্দর নাম যিগিন আছে কোরআন হাদিসত, মোহাম্মদ, আহমদ, খালেদ, মাহমুদ, আব্দুল্লাহ, আব্দুর রহমান, আব্দুল খালেক, আব্দুল সত্তার, আব্দুল মাবুদ, আব্দুল মোমেন, আব্দুল মুহাইমেন, এই ধরনর নাম রাখিবেন। হতা বুঝছি? ইন মা বাবার দায়িত্ব। ফোয়াছার নামও সুন্দর রাখিলে হামও সুন্দর অইবো। অনেক সময় নাম আর হাম মিল থাকে। অনেক সময় নাম আর হাম কি থাকে? মানুষ উগ্গোর নাম অইয়ে দে সন্ত্রাস। নাম কি? দেইবান দিতে শুধু সন্ত্রাসী গরেদ্দে। এক্করে সন্ত্রাসী গরে, হদে আঁর নামই তো সন্ত্রাস। তাই ইন্ন গইল্লে নামল্লা হাম মিলিবো নি? মাঝে মধ্যে নামল্লা হাম মিলি যাগই। এতল্লাই সুন্দর গরিয়েরে নাম রাখিবেন। হতা বুঝছি? তেরা কি শিকার গরেদ্দে এডে বই বইয়েরে? হ্যাঁ? নম্বর 6, মা বাবার দায়িত্ব। হার দায়িত্ব? মা বাবার দায়িত্ব। হতা হোনি শিখিলে ফোয়ারে ফথমে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইন শিখাইবেন। ফোয়ারে হোলত লই জিকির গরিবেন। ফোয়ারে হোলত লই কোরআন ফরিবেন। নমাজ ফরিবেন ঘরত বেশি বেশি নফল নমাজ। তো ফোয়া দেইবো দে, উবু আম্মাও নমাজ ফরের, আব্বাও নমাজ ফরের। ইতে দেইবেন দে লেন্ডা ফন্ডা নমাজ ফরিয়া লাগি। হ্যাঁ? তে যিবা অইবো 9 বছরত অইবো, ন অইবো দে ইবা 90 বছরত ন অইবো। এ মা বাফে ন ফরে নমাজ, ফোয়া ফরিবো না? আমার থেকে মা বাফে নমাজ ন ফরে, ফোয়া নমাজ ফরিবো? মা বাফে আবুল বিড়ি হায়, তো ফোয়া ফাতার বিড়ি ন হাইবো? মা বাফে ফাতার বিড়ি হায়, ফোয়া গুলিম ন হাইবো? হ্যাঁ? ফত্তিদিন সকাল বেলা ঘুমত্তুন উডি, বাফে মারে দে গেইল, মা বাফরে দে গেইল। তো গুরা গুরা ফোয়া ইতারা ডরর, হদুড়ো গাইল দন কেন সুন্নত ফাল্লা, অথবা সোয়াবর হাম ফাল্লা। আনিলে ইতারা গাইল কে দে, হয় চল আঁরাও শুরু গরি। এলে শুরু ন গরিবো? এতল্লাই মা বাবার দায়িত্ব অইয়ে দে ফোয়াছারে দিন শিক্ষা দন, ভালা হতা শিক্ষা দন। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম মুখদি উচ্চারণ গইজ্জে দে, আলহামদুলিল্লাহিল্লাযী লাম ইয়াত্তাখিয ওয়ালাদান ওয়া লাম ইয়াকুল লাহু শারীকুন ফিল মুলক ওয়া লাম ইয়াকুল লাহু ওয়ালিয়্যুম মিনায যুল্লি ওয়া কাব্বিরহু তাকবীরা। ইবা অইয়ে দে আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রথম শব্দ, আলহামদুলিল্লাহ। ফোয়াছা হানা হাইতে বইলে হইবেন দে, আব্বু হ, বিসমিল্লাহ হ। ফানি হা শেষ গইল্লে আব্বু হ, আলহামদুলিল্লাহ হ। এই যে অনে অনর ফোয়ারে এক্কান আদব শিক্ষা দিয়ন, 3.5 সের গম আল্লার রাস্তাত সদকা গইল্লে যেতিন সোয়াব, ইয়াত্তুন আরো বেশি সোয়াব আল্লাহ দিবো। হতা বুঝছি? তইলে 6 নম্বর দায়িত্ব কি? ফোয়াছারে কলমা শিখাই দিবেন। নম্বর 7, ফোয়াছার বয়স যেত্তে 7 বছর অইবো, তো ফোয়ারে নমাজ ফরিবাল্লা হইবেন। মুরু সিবিয়ানাকুম ইজা বালাগু, মুরু সিবিয়ানাকুম বিসসালাত ইজা বালাগু সাবআ সিনিন। তোঁয়ারার ফোয়াছারে নমাজ ফরিবাল্লা হইবা বয়স 7 বছর অইলে। বছর? 7 বছর অইলে নমাজ ফইত্তো হইবেন। 10 বছর অইলে নমাজ ন ফইল্লে এক্কানা মারিবেন। 10 বছর কি মারিবেন? এবং 10 বছর অইলে বিছানা আলগ গরি দিবেন। 10 বছরগিয়া ফোয়া ইবা মার উয়ারে ঘুম যাইত ন এরিবো। 10 বছরগিয়া ফোয়া ইবা বইনর উয়ারে ঘুম যাইত ন এরিবো। ইবাল্লা বিছানা আলিদা। ইন ইসলামর শিক্ষা। এই শিক্ষার ভিতরে বহুত রহস্য আছে। হতা বুঝাইছি? বিছানা আলগ গরি দঅ। তইলে 7 বছর অইলে নমাজর আদেশ গরো, 10 বছর অইলে নমাজ ন ফইল্লে মাইরধইর গরো। এবং قال النبي صلى الله عليه وسلم: من ولد له ولد فليحسن اسمه وأدبه. তোঁয়ার ফোয়া যেত্তে অই যাইবো, নাম্মান সুন্দর চাই রাখিবে, আদব শিক্ষা দিবে। ফোয়াছার যেত্তে বয়স্ক গিয়ে, বিয়ার উপযুক্ত অইয়ে, তো ফোয়ারে বিয়া দি ফেলাইবে। হয়তো বিয়ার উপযুক্ত অইয়ে ফোয়াল্লা বউ ন আনো, গুনা গইল্লে মা বাফরে ধরিবো। বিয়ার বয়স অইয়ে দে 25 বছর। বিয়ার বয়স হ বছর? আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিয়া গইজ্জে দে 25 বছর বয়সত। ইয়া ফোয়াছাল্লা আঁরার দেশর মাইনষে বউ আনে দে 35, 40, 45 বউ আনে দে বলে। কিরে বা, দেরি কে গরর? হদ্দে হুজুর, ফোয়া আইজো লাইন ন অয়, তো লাইন অই যাক গই নে। বিয়া গরাই দিলে তে লাইনত ফরি যাইবোই। হন, বিয়া গরাই দিলে তে কি ফরি যাইবোই? লাইনত ফরি যাইবোই। ইতে এনে বেলাইন্নে থাইবো দে। যেতদিন বিয়া ন গরে, এতদিন কি থাইবো? বেলাইন্নে। বিয়া গইল্লে, হন না? বিয়া গইল্লে লাইন্নে অইবো। যতন বিয়া ন গরন, এতদিন বেলাইন্নে। ইতারে যেত্তে বিয়া গরাই দিয়ন, তারফরে ইতার বউ যেত্তে নাকি ট্যাঁ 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 গরিবো, ইয়ান লাইবো, ইয়ান লাইবো, ইয়ান লাইবো, তো দেইবেন দে ইতে এহন আস্তে ধরি কি গরের? লাগি গিয়ে। হাদিস শরীফত আছে দে, তিন্ন মাইনষরে সহযোগিতা গরন ইয়ান আল্লার দায়িত্ব। এত্তুন উগ্গুয়া দিবে, যিবা বিয়া গইজ্জে দে গুনাত্তুন বাঁচিবার লাই। ফোয়াছারে গুনাত্তুন বাঁচাইবার লাই, সঠিক ফথে চলিবার লাই ফোয়াছারে শাদি গরাই দিবেন। হতা বুঝাইছি? হওয়ান? আষ্টোয়ান, নম্বর 9। ফোয়াছারে আলেম বানাইবেন, হাফেজ বানাইবেন, দিনদার বানাইবেন। কিল্লা জানন না? একদিন অইবো আঁরা কেউ এই দুনিয়াত থাইকতাম ন, বেক্কুনত্তুন যা গই ফরিবো। থাইক্কুম না? আঁরার বাপ দাদা এই দুনিয়ার মালিক ন আছিল, এহন হডে? বেক্কুন মেডির নিচে। এডে আঁরা যারা দুনিয়াত মানুষ আছি, ইয়াত্তুন ডি ডাবল, চৌ ডাবল মানুষ মেডির নিচে আছে। আঁরার 14 গুষ্টি বেক্কুন হডে? মেডির নিচে। ঠিক আছে? তইলে একদিন অনত্তুন আঁত্তুন যন গই ফরিবো। এ দুনিয়াত কিচ্ছু নাই অবা। ইন দুনিয়াত কিচ্ছু নাই, হদিন খেলাধুলার জীবন। এ দুনিয়া কি জীবন? খেলাধুলার জীবন। দুনিয়াত উগ্গুয়া ভালা ফোয়া বানাই যাইত ফারন, উগ্গুয়া ভালা ফোয়া রাখি যাইত ফাইল্লে ইয়ান অনল্লা সদকায়ে জারিয়া। উগ্গুয়া ফোয়া হাফেজ বানাই গিয়ন অনে। এডে মাদ্রাসার মইধ্যে তিন বেলা হানা আনি দিয়ন, দুই বেলা নাস্তা আনি দিয়ন ফোয়া হাইবার লাই। বুঝাইছি? তো ফোয়া ইবা হাফেজ অইয়ে, আলেম অইয়ে, অনরা দুনিয়াত্তুন গেইয়ন গই। হ্যাঁ? হবর দেইলে আতিক্কে গুজুরি হাঁদি দিবো। ও বুক, আঁর মায়ে আঁর বাফে ডেইলি তিনবার আঁল্লাই হানা ফাটাইয়ে, দুইবার নাস্তা ফাটাইয়ে। আজিয়া মা বাফ হডে, হন সাগরত বার। ও আল্লাহ, তুঁই আঁই কোরআন ফরি যা সোয়াব ফাই, নমাজ ফরি যা সোয়াব ফাই, ভালা হাম গরি যা সোয়াব ফাই, আল্লাহ, সোয়াব ফিন অনে আঁর মার হবরত ফোঁছাই দঅ, আঁর বাফর হবরত ফোঁছাই দঅ। মানুষ মরি গেলে আমল গরি ন ফারে, মরি গেলে আমল শেষ। তবে তিন্নান জিনিসর সোয়াব